막 자기 몸을 벌벌벌 떨면서 난리를 쳤어요 국회에서. 계엄령을 준비하고 있다는 황당무계한 가짜 뉴스까지 만들어 퍼뜨리고 있습니다. 국민을 바보로 여기는 것입니다. 특검에 의하면은 저 때 알았을 가능성이 높다는 거거든. 그렇죠. 네, 나경원 부탁드립니다. 의원이 이제 헛소리를 했잖아요. 네. 민주당이 알면서 방조했다고. 네. 방조는 무슨 방조를 합니까? 12월 3일 날 계엄 났잖아요. 네. 12월 3일 오후에 제가 국회에 갔는데 왜 가는지 아세요? 6개 주요 의원실 보좌진들하고 계엄이 곧 터질 것 같다라는 제보들이 여기저기서 오고 있는데 우리 대비해야 되는 거 아니냐라고 회의했어요. 그날 분위기가 어땠는지 아세요? 선배님, 그런 얘기 자꾸 하시면 좀 오바다. 이상한 사람 취급당하세요. 그게 12월 3일입니다. 제가 6시 반에 국회에서 나왔어요. 민주당 내부에서도 계엄 얘기하면은 야 그런 얘기 자꾸 하다가는 이상한 소리 듣는다고 자제하자라는 분위기였는데 지들이 쇼를 한 거죠. 지들이.